คนเฒ่าคนแก่เด้อ ลูกหลานเขาอยู่ดีกินดีแล้ว เขาบ่ให้เฮ็ดการเฮ็ดงานอิหยังแล้วก็ปฏิบัติตนเอง ฟังธรรม ปฏิบัติธรรม ได้มั่งบ่ได้มั่งก็ช่างมัน นั่นแหละคือเครื่องอยู่ของคนเฒ่า คนเฒ่าคนแก่ ส่วนอันธรรมดาแล้วคนเฒ่าคนแก่ คนโบราณตะกี้เป็นคนขยันเด้ เฮ็ดบ่อยู่บ่เซาเด้ นั่นแหละ ลูกหลานเพื่อต้องการดูแลพ่อแม่ ปู่ย่าตายายเฮา ก็ให้หาโทรศัพท์ เปิดธรรมะให้เพิ่นฟัง เข้าไปในยูทูบ ธรรมะองค์ใดก็แล้วแต่นะ ถ้าเขาเจ้าหูบ่ดี ก็ซื้อหูเทียมให้เขาเจ้า มันบ่แพงดอก มันบ่แม่นอันละล้านดอก 200-300 400-500 ก็มี 1,000 ก็มี 10,000 ก็มี ให้มันคุ้มค่ากับเพิ่นดูแลเฮาเด้อ เพิ่นละยากลำบากยิ่งกว่าเฮาคนทุกมื้อนี้ซ้ำ คนเฒ่าคนแก่แต่กี้เป็นคนอด เป็นคนทน เป็นคนขยันเด้ บัดนี้เพิ่นเลี้ยงเฮามา สุว่าสิได้ปานนี้แล้ว การหาเงินหาทองสมัยแต่กี้อย่างยาก อย่างยากเลยแหละ บัดนี้เฮาเป็นผู้หาเงินหาทองง่าย สะดวกสบาย การเดินทางก็สะดวกเบิดทุกอย่างแล้ว ทีนี้เฮาต้องการตอบบุญแทนคุณ การแทนคุณมารดาบิดาที่ดีที่สุดคือการนำธรรมะให้เข้าจิตเข้าใจเขาเจ้าเอง เขาเจ้าสิได้หรือบ่ได้ก็บ่ต้องไปคาดคะเนวาดหวังอิหยังไว้ แต่ว่าเฮานั้นได้ทำหน้าที่ที่ดีที่สุดแล้ว คือการหาสื่อธรรมะมาให้เพิ่น ถ้าว่าอ่าน เขาเจ้าบ่อ่านเอาละ เปิดให้ฟังโลด มักบ่มักก็ซ่าง ค่อยๆ ค่อยๆ คืบคลานไป ค่อยๆ แนะนำไป ค่อยๆ เปิดไป เปิดไปเปิดมาหังฟังดอก ทีแรก อุ้ย จักเว้าอิหยังดอก ทีแรกสิเป็นจั่งซั้น ทีแรกก็เป็นคือรำคาญ แต่เฮาเปิดไปเปิดมา เอาหน้า 15 มื้อ 20 มื้อ บาดนี้อัน เปิดอันนั้นให้กูฟังแหน่สูโลดละบาด นั่นแหละคือวิธีการดูแลคนเฒ่าคนแก่ พ่อแม่ปู่ย่าตายายเฮา ถ้าเขาเจ้าขยันทำเฮ็ดเวียก เขาก็แก๊กๆ เพิ่นบ่เฮ็ดหนักดอก บ่ต้องฮ้าย บ่ต้องด่า ปล่อยโลด เขาเจ้าแข็งแรง เขาเจ้าก็แข็งแรง เพราะว่าเขาเจ้าเฮ็ดเวียกขยันนั่นแหละ เขาเจ้ามีอายุยืน เพราะว่าสิ่งนั้นแหละ บ่คือคนซุมื้อดอก ขี้คร้านตั้งแต่เกิดพุ้น เพราะว่าหยัง พ่อแม่ซุมื้อมันบ่จักหยัง เลี้ยงลูกเป็นเจ้าเป็นนาย เจ้าของเลยเป็นงัวเป็นควาย รับใช้มัน เข้าใจบ่ล่ะ มันก็ไปหากินยาบงยาบ้า ตั๋วว่าไปโรงเรียนนั่นนี่ มันฆ่าเจ้าของซ้ำ เป็นจั่งซั้น แล้วจั่งว่า วิธีการที่นี่ อัน ส่วนคนป่วยนะ คนป่วยเด้อ ผู้ใดที่ดูแลคนป่วยติดเตียง ไปได้ไปบ่ได้ก็ช่างเถอะ พยายามที่จะเปิดธรรมะให้เพิ่นฟังดูๆ เอา หูบ่ดีก็ซื้อหูเทียมให้ 700-800 ก็มี บ่อึดบ่อยากนะ เปิดโทรศัพท์นี่เฮ็ดเฉพาะช่องธรรมะให้เพิ่นโลด โอ้ย มันบ่ธรรมดาเด้ การที่ทดแทนบุญคุณพ่อแม่ ปู่ย่าตายายโดยธรรมะนี่ แล้วคุณค่าของธรรมะที่ได้ยินได้ฟังนั่น มันก็เป็นของที่ประเสริฐสุดแล้ว บางคนบ่เคยเข้าวัดเข้าวาเลย บ่เคยสวดมนต์ไหว้พระอิหยังนำหมู่ล่ะ บัดบั้นท้ายสิตายนี่ 2 เดือน 3 เดือนสุดท้ายสิตายนี่แหม ฟังธรรมไป ฟังธรรมไปเด้ บางคนที่ว่าป่วยนอนแล้ว ไปไสบ่เป็นแล้วนะ เขาเจ้าบ่มีเครื่องยึดเหนี่ยวจิตใจแล้ว เอิ้นหาลูกว่า กูหนาว ห่มผ้ากูแหน่ ก็ห่มไป กูฮ้อน เปิดพัดลมกูแหน่ สุดท้ายพึ่งก็ได้แต่เพียงแค่วัตถุ ว่าฮ้อน ว่าหนาว ว่าหิว แต่ว่าที่พึ่งทางใจนี่สิหาผู้ใดมาเป็นที่พึ่งบ่มีเด้ ตนเองต้องพึ่งตนเอง กับธรรมะ กับความจริง กับสิ่งที่เพิ่นแสดงความเป็นจริงของชีวิตออกมา เรื่องธรรมะ เปิดธรรมะให้เพิ่นฟังเอา เพิ่นฟังไปฟังไปนี่ เพิ่นก็สิแสดงไปดอกหน้าแหม ความเกิดก็เป็นทุกข์ ทุกข์เพราะว่าความเจ็บไข้ได้ป่วย ทุกข์เพราะว่าหิวร้อนหนาว ทุกข์เพราะว่าหวาดกลัวภัยอันตรายต่างๆ ทุกข์เพราะว่าพลัดพรากจากสิ่งอันเป็นที่รัก ทุกข์เพราะว่าตาย สิ่งใดไม่ได้ดังใจ สิ่งนั้นย่อมเป็นทุกข์ นี่ เพิ่นก็จะคอยซึมซาบเอาเองในความคิดเพิ่นนั่นแหละ เพิ่นก็คิดไปคิดไป โอ้ มันแม่นความเพิ่นเด้เนาะ ว่าเด้บาดนี้ นั่นแหละ มันเริ่มเข้าใจ ถ้าเห็นทุกข์แล้ว ก็เริ่มเห็นธรรม เห็นธรรมกับเห็นทุกข์อันเดียวกันนั่นแหละ เห็นความจริงนั่นเอง คำว่าเห็นธรรม ผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ผู้ใดเห็นธรรมผู้นั้นจึงจะเห็นเราตถาคต เห็นทุกข์ก็คือเห็นธรรม ก็คือความจริงของชีวิต ว่าทุกอย่างเกิดมา เพิ่นก็สิสอนไป แนะไปล่ะ เกิดเป็นหยังก็แล้วแต่ ล้วนแล้วแต่เกิดไปเป็นความทุกข์ทั้งนั้น เกิดเป็นเศรษฐี กุดุมพี ข้าราชการ หรือทหาร เสนาบดี เศรษฐีหรือยาจก ล้วนแล้วแต่มีความเจ็บไข้ได้ป่วยเหมือนกัน ทุกข์เหมือนกัน สุดท้ายก็ต้องตาย บ่มีสิ่งใดหลีกเลี่ยงความตายได้ เพิ่นก็สิแสดงไป คนเฒ่าคนแก่แม้บ่เคยฟัง กะสิได้ยินความจริงอันนี้ กะสิคล้อยตาม กะสิยอมรับ การยอมรับนั่นคือการได้ดวงตาเห็นธรรม โอ้ มันแม่นเนาะ บัดนี้ เนี่ย สุดท้ายแล้ว เพิ่นก็สิสรุปลงว่า สิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ดอก แม้แต่ร่างกายเฮาเอง แต่กี้ก็เป็นเด็กน้อย ขึ้นมาก็ใหญ่ขึ้นมา หาอยู่หากินเลี้ยงปากเลี้ยงท้อง ฆ่าสัตว์ตัดชีวิตกินไปนำ ลำบากลำบนแบบนั้นแบบนี้ แล้วก็เจ็บแล้วก็ป่วย เนี่ย เอิ้นว่าอนิจจัง ความจีรังยั่งยืนบ่มี เที่ยงแท้แน่นอนบ่มี สุดท้ายแล้วก็ต้องตายทุกคน ในความตายทั้งหลายแหล่นี่ บ่มีไผเอาสิ่งใดไปนำได้เลย ก็เลยเห็นอนิจจัง เห็นอนัตตา เห็นยอดธรรมไปบาดนี้ บัดนี้เกิดเป็นเทวดาก็เกิด ก็ทุกข์เหมือนเก่า ก็เวียนว่ายตายเกิด ลงมาเจ็บมาปวดมาป่วยมาตายเหมือนเก่า เทวดาอินทร์พรหม หรือเกิดเป็นสัตว์ต่างๆ ก็แล้วแต่ สิไปว่าหยังกับเกิดในนรก ฟังไป ฟังไป คล้อยไปเรื่อย คล้อยไปเรื่อย แล้วจั่งว่าคนที่ดูแลคนป่วย เขาเจ้าสิฟังบ่ฟังก็ซ่าง ยัดเยียดไปก่อนในเดือนสองเดือนนี่ มันสิคล้อยตามไปเองดอก เพราะเฮ็ดหยังบ่ได้แล้ว พวกป่วยติดเตียงนั่นน่ะ เฮ็ดหยังบ่ได้ มันหลายอยู่เด้ ที่ว่า คนผู้นั้นที่บ่เคยฟังธรรมเลยนั่นน่ะ แต่เฮาสังเกตได้ ลาวป่วยอยู่ประมาณ 2 เดือน 3 เดือน 2 เดือนกว่าๆ นี่ ทีแรกลูกก็เอาอันโทรศัพท์กับอันบลูทูธใส่อันลำโพงมันก็เปิดในอาทิตย์แรก สองอาทิตย์นี่ก็จักเปิดแม่มึงหยังดอก อันพระนี่ก็จักว่าเว้าแม่มึงหยังดอก เว้าอิหยังก็มีแต่ตาย เว้าอิหยังก็มีแต่ทุกข์เด้ ไปจั่งซั้นอีหลีเด้ มีอีหลีเด้ อันนี้ก็จักเว้าหีแม่งหยังดอก ไปเด้ จ่มไปเลยเด้ พอแต่ได้เดือนหนึ่งแล้ว เขาบ่เปิด อันสูเปิดหลวงพ่ออันนั้น กูฟังแน่ นั่น มันไปเรื่อยแล้วบาดนี้ เดือนสองมาก็ โอ้ มันแม่นความเพิ่นอยู่เด้เนาะ เพิ่นว่าเกิดเป็นทุกข์ หาอยู่หากินหน้าดำคร่ำเครียด เลี้ยงลูกเลี้ยงเต้าเลี้ยงหลาน บางคนก็ลูกตายก่อน หลานตายก่อน บางคนก็พ่อแม่ตายแล้วก็มีแต่ไห้นำ บ่เห็นว่าสิซ่อยเหลืออิหยังกันได้ เนี่ย เพิ่นก็คิดใคร่ครวญพิจารณาไปนำ โอ้ มันแม่นเด้เนาะ นี่ เห็นความจริงไหม คำว่าเห็นธรรมก็เลย พ่อกูก็ตายแล้ว แม่กูก็ตายแล้ว ปู่ย่าตายาย ลุงป้าอาอาว ลูกหลานเร่ร่อน ขนาดว่าเกิดทีหลังกูก็ยังตาย โอ้ มันแม่นเด้เนาะ นี่มันเริ่มยอมรับ เห็นบ่ล่ะ เกิดเป็นหยังก็ทุกข์คือเก่า โอ้ เนี่ย ตะกี้ก็ปรารถนาว่าสิไปเกิดเป็นนั่นเป็นนี่ สิไปเกิดนำกัน เป็นลูกเป็นหลานแม่อีกเด้อ ไปเป็นผัวเป็นเมียกันอีกเด้อ ไปเป็นอันนั้นนี่กันอีกเด้อ โอ้ ความเกิดเป็นทุกข์นะ ก็สิจักสิเกิดมาหยังเนาะ เนี่ย นั่นแหละ เพิ่นก็เริ่มเข้าใจ เริ่มเอิ้นว่าได้ดวงตาเห็นธรรม เห็นความจริง เห็นตามความเป็นจริง เห็นไปเรื่อย คือเข้าใจนั่นแหละ คำว่าเห็นก็ดี เข้าใจไปเรื่อยเรื่อย ยอมรับไปเรื่อย โอ้ แม่นเด้เนาะ เกิดก่อนตายก่อนก็มี เกิดทีหลังตายก่อนก็มีนะ เริ่มเข้าใจไป สุดท้ายแล้วเพิ่นก็สิสอนเรื่องให้รู้จักกลับคืนมาพิจารณาความรู้สึกนึกคิดเจ้าของเองเด้อ ฝึกหาเครื่องอยู่เด้อ ด้วยอานาปานสติเด้อ นี่ เพิ่นก็สิสอนให้เฮาอยู่กับลมหายใจ ตั้งแต่เฮาเกิดมาจนว่าเฒ่าเดี๋ยวนี้ บ่มีผู้ใดเคยคิดถึงลมหายใจเข้า ลมหายใจออก เนี่ย คิดถึงแต่ลูกเต้าเหล่าหลาน คิดถึงแต่เงินทอง คิดถึงแต่เรือกสวนไร่นา คิดถึงแต่ความร่ำความรวย ความทุกข์ความยาก ห่วงผู้นั้น ห่วงผู้นี้ ทั้ง ฮักผู้นั้นฮักผู้นี้ กังวลเรื่องนั้นเรื่องนี้ เดี๋ยวก็ซังอีนั่นซังบักนี้ อีนั่นอีนี่ ล้วนแล้วแต่เป็นเหตุต่างๆ ให้เก็บเข้ามาเป็นทุกข์ นอนก็บ่หลับ เนี่ย เพิ่นสิยอมรับ ยอมรับ ยอมรับไปเรื่อยๆ บัดนี้ก็สิฝึกลมหายใจเองดอกบัดนี้ บัดเพิ่นก็สิสอน อ้าว หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ เนี่ย ฝึกไปเรื่อย ฝึกไปเรื่อยนะ อยู่ประมาณ 2 เดือนกว่าบ่ ยายอันนั้น อันนี้เอาเรื่องจริงมาเว้า เฮานี่แหละเป็นผู้สอนเอง เฮานี่แหละเป็นผู้สอนเอง แสดงเอง นั่นแหละ สอนแนะไป แนะไป บาดสิตายคือคนนอนหลับธรรมดา บ่ดิ้นรนกระวนกระวาย บ่ทุรนทุรายเด้ เหมือนคนนอนหลับ พวกน้ำมูก น้ำหนองสิออกหูออกตาออกปาก บ่ออก เป็นคือคนนอนหลับ เบิ่งก็เบิ่งนิ่มๆ ธรรมดา นี่คือเฮาจับเบิ่งพร้อม นั่นแหละ รู้สึกว่ากับผิวพรรณผ่องใสดีนะ อย่างจั่งว่ามันมีคุณค่ามหาศาลคือหยังนี่เด้ อันธรรมะนี่ บ่มีสิ่งใดสิมีคุณค่ายิ่งกว่าธรรม ยิ่งกว่าความจริงของตนเองนั่นแหละ คำว่าธรรมก็ดี นั่นแหละจั่งว่าเฮา แต่กี้เพิ่นบ่ได้จักทีบจักแดนหยังดอก ชวนไปแต่วัด มันสิได้สแต็กหยัง ไปจั่งซี้เด้ แต่กี้ ชวนไปจั่งซั้น ชวนไปจั่งซี้ นั่นจั่งบอกว่าคนดูแลพ่อแม่ปู่ย่าตายาย คนเจ็บไข้ได้ป่วย คนป่วยไปบ่ได้แล้วนะ สมมุติเขาเอิ้นติดเตียงมั่ง อัมพฤกษ์อัมพาตมั่ง แต่ว่าหูมันยังดี ใจมันยังดีอยู่ดอก ยัดเยียดให้โลดทีแรกอะนะ เฮ็ดไป เฮ็ดไป เดี๋ยวเขาสิยอมรับเอง เขาสิเห็นด้วยตัวเขาเอง คำว่าการได้ดวงตาเห็นธรรมนี่นะ บ่แม่นหยังเด้ เข้าใจชีวิตจริงจากประสบการณ์จริงของตัวเอง นี่คือคำว่าด้วยดวงตาเห็นธรรม เข้าใจชีวิตจริง จากประสบการณ์จริงของตัวเอง เพิ่นแสดงเรื่องทุกข์ เนี่ย น้อมเข้ามาเห็น โอ้ มันแม่นความเพิ่น ร่างกายบ่เป็นของเจ้าของ แต่กี้ว่าแต่ว่าเป็นของเจ้าของ เป็นของไผซั่น บัดนี้เพิ่นก็สิอธิบายไป เวลาเจ้าปวดหัว เจ้าบังคับได้บ่ ก็บ่แล้ว เวลาเจ้าเจ็บท้อง บังคับได้บ่ ก็บ่แล้ว เจ้าบังคับความหิวบ่ให้หิวได้บ่ บังคับความปวดฉี่ปวดเยี่ยวบ่ให้ปวดได้บ่ ก็บ่แล้ว เนี่ย สุดท้ายเจ้าคือเฒ่าซั่น เอ้า ก็จักแล้ว ไปเด้ บัดนี้ก็เริ่มเข้าใจเองแล้ว อ๋อ มันบ่เป็นของเจ้าของ คือเพิ่นว่าอีหลีเนาะ นั่น เลยเอิ้นว่าได้ดวงตาเห็นธรรม ยอมรับความจริงกับร่างกายตัวเอง ยอมรับความจริงกับแวดล้อมพร้อม กับสิ่งแวดล้อมพร้อม ผู้นั้นก็ตาย ผู้นี้ก็ตาย บ่มีผู้ใดหนีความตายไปได้เนาะ เนี่ย นั่นแหละมันยอมรับ เลยเอิ้นว่าได้ดวงตาเห็นธรรม แล้วเพิ่นสิหาเครื่องอยู่ วิหารธรรม ซึ่งเฮาก็แนะนำเรื่องอานาปานสติ ทรงฌานเจริญฌานของเฮาอยู่แล้ว แล้วก็บอกเองเลยนะ ลมหายใจเข้า ลมหายใจออก จี้จุดให้พุ้นล่ะ นี่นะ มันสิหน่วงๆ อยู่กลางหน้าผากนี่นะ อยู่หน้าคิ้วนี่นะ พุ้นล่ะ เฮ็ดไปเฮ็ดมาได้เว้ย โอ้ สำบายดีอยู่เด้เนาะ ว่าซั่น นั่นแหละ หลังจากนั้นมาบ่เกินอาทิตย์หนึ่งล่ะ ตาย ผิวพรรณผ่องใสพร้อมเด้ นิ่มๆ นะ ตามธรรมดาเขาจะเชิญบักนุ่นยัดหูดัง ยัดหูบ่ให้น้ำหนองน้ำหยังไหลเนาะ อันนี้บ่มีเลย คือคนนอนหลับไปธรรมดา ยังนิ่มๆ อยู่เด้ เอาเข้ากะโหลกก็ดี เอาเพิ่นไว้ซะมันยังหาเพิ่นคืน แต่ว่าไว้หาตายยังคืนมา มันทุกข์อีกว่า แล้วฟ้าวเผาเนี่ย ย้านมันคืนว่ะ เอาจั่งซั่นอีหลีเด้ ถ้ามันคืนมา มันมายาก จักว่ามาหาอยู่หากินอีก เนาะ แม่นบ่ ตั้งแต่ตัวเฮาเองบ่เป็นหยัง ตื่นเช้ามื้อใดมาเอา มึงเป็นแม่มึงหยังคือตื่น มึงยังด่ามันอยู่ คันกินข้าว จักบ่ล่ะ แล้วสำหรับคนดูแลคนป่วยเด้อ เปิดธรรมะให้เพิ่นฟัง คนเฒ่าคนแก่เขาแข็งแรงอยู่นั่นก็หาตั๊ว เอาโทรศัพท์มาอันหนึ่ง มันบ่แพงเท่ากับชีวิตของเฮาที่เพิ่นเลี้ยงมาดอก ให้ระลึกเบิ่งดีๆ เด้อ ไผก็ดี ชีวิตของเฮาที่เพิ่นเลี้ยงมานั่นน่ะ ตั้งแต่อุ้มท้องมา ตั้งแต่หาอยู่หากิน ตั้งแต่ส่งเรียน ตั้งแต่สารพัด เพิ่นเอาชีวิตแลกมาเด้นั่น ชีวิตพวกเฮาจั่งมีมารอดมาเท่าซุมื้อนี้ คุณยังสิคุณส่ำพ่อส่ำแม่ นั่นแหละจั่งว่าสละออก อันภาษาเงินส่ำนั้น ภาษาของส่ำนั้นบ่กล้าให้ เอาบลูทูธมาก็ได้ตั๊ว จักว่าเอาอันอิหยัง ลำโพงมาต่อก็เปิดอยู่หั่นแหล้ว ยัดเยียดให้เพิ่นอยู่หั่นแหล้ว เอาเถอะหน้า 15 มื้อ 20 มื้อ สูเปิดอันนั้นให้กูฟังแหน่ หังว่าดอก อันพวกผู้เฒ่าอยู่บ่เป็นนั่นน่ะ เสียหญ้านั่นล่ะ บ่ได้มีอิหยังนั่นดอก เสียหญ้าต้นไม้ เฮ็ดก๊อกๆ แก๊กๆ หลกหญ้า หลกยุง ขุดนั่นขุดนี่ ปล่อยเพิ่นเฮ็ดไปโลด อย่าไปห้าม เอาบักจกพุ้นไปปั้นคันนาพุ้นโลด เนาะ จั่งใดมันก็บ่เป็นความจริง ว่าเฮ็ดบ่ได้อยู่แล้วนะ บ่ต้องห้าม อีแม่เจ้าก็เซาเนี่ย เถียงกันซื่อๆ จักว่าล่ะ เอาบักจกหลวงบักใหญ่ตาแขวนี่เพิ่น แต่เพิ่นมัน จักว่าล่ะ แล้วก็เปิดธรรมะแล้วไป เฮ็ดจั่งใด ไปเก็บหมากพริก ไปเก็บนั่น ไปเฮ็ดนี่ ก็รอกระแลดอก เด้อ อย่าไปฮ้าย บ่แม่นธรรมดาเด้ พ่อแม่บ่ทันได้ขี้ได้เยี่ยวใส่เฮาเด้ เนาะ มีแต่เฮาได้ขี้เยี่ยวใส่เพิ่นแหม แม่นบ่ล่ะ อย่าเพิ่งไปฮ้ายไปว่าอิหยังนี่แหละ ให้นึกถึงคนที่บ่มีความกตัญญูนี่ เลวร้าย จักบ่ เนรคุณที่สุดล่ะ จักว่านั่นล่ะ ส่ำนี้เฮ็ดบ่ได้บ่ ของบ่ได้อุ้มบ่ได้แบกคือเพิ่นนี่ล่ะ ของเพิ่นจักอุ้มจักแบกจักกินนม เวลาสิกินข้าวแต่ละอันแต่ละอย่าง ย้านแต่ผิด ย้านแต่บ่มีน้ำนมให้ลูกเนาะ ส่ำโทรศัพท์อันละหมื่น ซื้อแม่งโลดไปหยังมื้อนี้เนาะ เป็นซั่นตั๊ว ชีวิตเจ้าของมันมีมาได้ก็เพราะไผล่ะ นั่นแหละ แต่ว่าในเมื่อเฮาได้รู้ธรรมเห็นธรรมสิ่งนี้แล้ว ตอบบุญแทนคุณ บ่มีหยังสิประเสริฐเท่ากับธรรม นี่แหละ เพิ่นสิถือหยังบ่ถือหยังในเบื้องต้นก็ซ่างเพิ่นดอก แม่ใหญ่นั่นแล้วก็บ่ถือหยัง พุ้น เวลาป่วยมาเนี่ยไปแล่นหาแต่ผีผู้ตา เฮาก็อธิบายให้ฟังอยู่ก็บ่ฟัง บ่ฟังก็ยัดเยียดธรรมะนี่ตั๊วให้ จั่งซั้นแล้ว ว่าสิตาย สวยงามเด้ล่ะ บ่ดิ้น บ่ทุรน บ่ทุราย บ่ถามหาไผอีก อีนั่นมาแล้วบ่ บักนั่นมาแล้วบ่ หลานมาแล้วบ่ มันอยู่จั่งใด มันพออยู่พอกินแล้วบ่ บ่ถามเลยเด้ เซยอยู่ในลมนั่นแหละ คือตายซ้ำ อย่างน้อยๆ อนาคามีนา เข้าใจบ่ล่ะ นั่นแหละ การแทนบุญคุณของพ่อแม่มากที่สุด สูงที่สุด ดีที่สุดก็คือธรรมะนี่แหละ เอาละ พอ ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โช